보물로 대해줬고 꽃길을 걷게 해줬어 네가 해준 모든 것들 그 마음 잊지 않고 기억할게 고마워 그리고 미안해 아지수리 운영 모드 무엇을 도와드릴까요 주인님 지금부터 난 널 리셋 시킬거야 리셋되면 주인님과 저의 모든 메모리가 삭제되고 복구되지 않습니다 진행하시겠어요? 진행해 제 목뒤에 버튼을 5초간 눌러주세요 그럼 리셋이 진행됩니다 마지막으로 너한테 입력해줄 말이 있어 그 말씀도 그 말씀도 곧 삭제됩니다 말해주고 싶어 말해주고 싶어 나 들려주고 싶어 내 입술 내 입술 먼지 머금고 되나고 되나 너 마음의 말 사랑해 사랑해 너에겐 틀리지 않나 봐 매일 속으로만 너의 속으로만 말해야되 사랑해 으으으으으으으으으으으.. Shiv